심취감이 난 존나 많다라고 하는 친구 하나 있냐? 심층함이 많겠니? 오, 현우야 휘기자원인가? 내 심부름 센터에서 나가. 안 들어왔는데. 어디서 하는 야 어떻게 저런 목 같은 집만 골라. 온다 와가 이상하게 온다. 내가 오늘 니네 집 토치를 벌릴 거야. 야 뭐 이상한 거 하지 마. 야 소야 D&D 뭐야 그거? 아이 그거 쌌지 마 그거. 부서졌다.